꿀은 수천 년 동안 인간에게 소중히 여겨져 왔으며 식재료로서 사용되는 것 외에도 의료적인 용도로도 사용되기도 합니다. 예를 들어 항균 작용이 있어 상처 치유에 도움을 주고 기침이나 인후통 완화에 사용될 수도 있습니다. 꿀은 인류 역사상 긴 역사를 가지고 있으며 가장 완벽한 슈퍼푸드입니다. 사실 꿀은 동서고금을 막론하고 너무나 귀한 음식이었기 때문에 액체로 된 금이자 고대 그리스에서는 신들의 식량으로 불렀을 정도인데요. 특히나 단맛을 내는 설탕이 100% 당으로 이루어진데 반의 꿀은 포도당과 과당이 70%, 그리고 나머지 30% 비타민과 미네랄, 수분 등으로 채워져 있기 때문에 단맛을 내면서도 영양소는 아주 풍부한 음식입니다. 특히 술을 마신 다음날 꿀물이 국민 숙취의 소재인 건 모르는 사람이 없을 정도인데요. 이렇게 몸에 좋은 천연 항생제, 천연 소화제, 그리고 천연 피로 회복제로 불리는 꿀도 어떤 음식과 함께 먹느냐에 따라 우리 몸에 보약이 될 수도 있고 오히려 독이 될 수도 있다고 하는데요. 오늘 영상을 끝까지 보시면 꿀과 함께 먹으면 그 효능이 배가 되어 보약이 되는 음식과 체내 흡수율을 극대화시켜주는 레시피, 그리고 내 몸에 좋은 진짜 꿀 고르는 꿀팁까지 모두 알게 되실 거예요. 지금부터 건강날개 정보 시작하겠습니다. 구독과 좋아요, 알람 설정은 영상을 만드는데 많은 도움이 됩니다. 꿀을 어떤 음식과 함께 섭취하느냐에 따라 우리 몸에 보약이 될 수도 있고 오히려 독이 될 수도 있습니다. 이는 꿀의 특성과 섭취 방법에 따라 달라집니다. 다음은 주의해야 할 사항과 꿀을 함께 먹는 좋은 조합에 대한 정보입니다. 온도와 섭취 방법. 꿀은 고온에서 가열되면 영양소와 효능이 손상될 수 있으므로 뜨거운 음료나 음식에 직접 넣어 먹는 것은 좋지 않습니다. 따라서 꿀을 섭취할 때는 식품이 식은 상태일 때 혹은 온도가 적당한 음식과 함께 섭취하는 것이 좋습니다. 당분 섭취와 조절. 꿀은 단맛이 강하고 당분을 함유하고 있기 때문에 당뇨병이나 혈당 관리에 주의해야 합니다. 과도한 당분 섭취는 혈당 수치를 불안정하게 만들 수 있으므로 당뇨병 환자나 혈당 관리가 필요한 사람은 꿀을 적절한 양으로 섭취하는 것이 중요합니다. 알레르기 반응. 꿀은 꿀벌이 꽃의 꿀밤에서 추출하여 만들기 때문에 꿀에는 꽃가루나 다른 알레르기 원료가 함유될 수 있습니다. 따라서 알레르기 반응이 있는 사람은 특정 꽃의 꿀을 섭취할 때 주의해야 합니다. 항생제와 상호작용. 일부 꿀은 항생제 성분을 함유하고 있을 수 있습니다. 따라서 항생제를 복용 중인 사람은 의사와 상담한 후에 꿀을 섭취하는 것이 좋습니다. 꿀은 단맛과 영양소를 함유한 자연의 식품이지만 적절한 섭취 방법과 주의사항을 지켜야 합니다. 개인의 건강 상태와 알레르기 반응 여부를 고려하여 적정량의 꿀을 섭취하는 것이 좋습니다. 의문이 있을 때는 의사나 영양사와 상담하여 적절한 조언을 받는 것이 좋습니다. 꿀과 함께 먹으면 그 효능이 배가 되어 보약이 될 수 있는 몇 가지 음식을 소개해 드리겠습니다. 다음은 꿀과 함께 먹으면 상호작용하여 건강에 도움을 주는 음식들입니다. 레몬과 꿀. 레몬과 꿀은 함께 섭취하면 면역력 강화와 항산화 작용에 도움을 줄 수 있습니다. 레몬은 비타민C가 풍부하고 항산화 작용이 강한데 꿀과 함께 먹으면 더욱 효과적으로 체내에 흡수될 수 있습니다. 뜨거운 물에 레몬 주스와 꿀을 넣어 마시는 것이 좋습니다. 생강과 꿀. 생강과 꿀은 함께 먹으면 면역력 강화와 소화 개선에 도움을 줄 수 있습니다. 생강은 항염작용과 항근 유통 효과가 있으며 꿀은 항균 작용과 항산화 작용이 있어 함께 복합 효과를 발휘할 수 있습니다. 생강차에 꿀을 넣어 마시거나 꿀을 발라 먹는 것도 좋은 방법입니다. 시나몬과 꿀. 시나몬과 꿀은 함께 먹으면 혈당 조절과 항산화 작용에 도움을 줄 수 있습니다. 시나몬은 혈당 조절 효과가 있고 꿀은 당분을 함유하고 있어 함께 섭취하면 혈당 수치를 안정시키는 데 도움을 줄 수 있습니다. 시나몬 파우더에 꿀을 섞어서 디저트나 차로 즐기는 것이 좋습니다. 삼과 꿀. 삼은 한방에서 많이 사용되는 보약 중 하나로 알려져 있습니다. 삼과 꿀을 함께 복용하면 체력 강화와 피로 개선에 도움을 줄 수 있습니다. 삼을 씹은 후에 꿀을 입에 넣어서 섭취하거나 삼 추출물에 꿀을 섞어 마시는 것이 좋습니다.
꿀을 먹을 때 체내 흡수율을 극대화시켜주는 몇 가지 레시피를 알려드리겠습니다. 다음은 꿀을 효과적으로 체내에 흡수시킬 수 있는 방법들입니다. 꿀과 따뜻한 물꿀을 물에 섞어 마시는 것은 가장 간단하면서도 효과적인 방법입니다. 뜨거운 물에 꿀을 넣고 잘 풀어 마시면 체내로의 흡수가 빨라집니다. 이때 물이 뜨거워서 꿀의 영양소가 손실되지 않도록 주의해야 합니다. 꿀과 자몽주스에 꿀을 섞어 마시면 체내 흡수율을 높일 수 있습니다. 자몽에 함유된 비타민C와 꿀의 항산화 작용이 상호작용하여 체내에서의 영양소 흡수를 도와줍니다. 자몽주스에 꿀을 조금씩 넣어 맛을 조절하고 섭취하세요. 꿀과 요거트 꿀을 요거트에 섞어 먹으면 체내에서의 흡수율을 높일 수 있습니다. 요거트에 함유된 유산균과 꿀의 항균 작용이 상호작용하여 장 건강을 촉진시키고 영양소의 흡수를 돕습니다. 요거트에 꿀을 넣고 골고루 섞은 후에 섭취하세요. 꿀과 견과류. 꿀을 견과류와 함께 먹으면 체내 흡수율을 높일 수 있습니다. 견과류는 지방과 단백질이 풍부하며 꿀은 당분을 함유하고 있어 함께 복합 영양소를 제공합니다. 견과류에 꿀을 조금씩 발라 먹거나 함께 섞어 먹으면 좋습니다. 이처럼 꿀을 다양한 음식과 함께 섭취하면 체내 흡수율을 극대화시킬 수 있습니다. 하지만 각각의 음식과 꿀의 섭취량과 개인의 건강 상태에 따라 다를 수 있으므로 적절한 양과 방법으로 섭취하는 것이 중요합니다. 또한 과도한 섭취는 칼로리 과다와 혈당 관리에 영향을 줄 수 있으므로 적정량을 지켜야 합니다. 의문이 있을 때는 의사나 영양사와 상담하여 적절한 조언을 받는 것이 좋습니다. 내용이 도움되셨다면 구독과 좋아요, 알림 설정과 함께 주변의 소중한 분들께도 영상을 공유해주세요. 다른 영상도 보시면 건강에 도움되는 정보들도 많이 있습니다. 그럼 건강날개 채널은 다음번에도 유익한 건강 정보로 찾아올게요. 오늘도 건강하고 행복한 하루 보내세요.